동양에서 검도까지 천수백여리, 예로부터 광맥의 생김새에 검이 같다고 거미덕으로 불리었다는 거장. 걸럭 있고 구배도 심한 여기 금골로 가는 철길로 걸으니 발밑엔 산봉우리가 밟히고 깎아지른 벼락 밑 천길나락에 선 협곡을 뒤흔드는 물소리 열어나다. 자연의 대재앙으로 너무도 큰 피해를 입은 여기, 집채 같은 바위들이 금시라도 철길 위에 굴러내릴 듯 큰 물에 기둥을 잃어버린 철교, 얼기설기 턱나무로 쌓아올린 그 위에 림시복구된 이 철길로 우리 원수님 오셨단 말인가. 산 위에 산, 벼락 위에 또 벼락, 그 사이로 뻗어간 철길은 마치 공중에 드리워진 쇠밧줄인 듯 보기조차 등골이 서늘한 위험천만한 이 철길로 달리던 그날의 기적소리 이 가슴에 울려와다. 검덕이 큰 물피해를 혹심하게 입었다는 소식에 천사만사 다 뒤로 미루신 원수님, 한시라도 더 빨리 한지에 난전 인민을 따뜻이 품어주시려 재난당한 그들의 아픔 가셔주시려 달리는 열차를 재촉하셨거니, 그 길에 산이 막아나 서면 산을 뚫고서라도 가리라, 사품치는 강이 나선다 해도 기어이 가리라. 하늘이 무너져도 인민을 찾아가시는 우리 원수님의 앞길만은 막지 못해. 협곡을 깨지르며 하늘로 뻗어간 철길으로 열차는 전석으로 내달렸나니, 기적소리, 불행을 당한 자식을 찾아 천리 만리 이 세상 끝이라도 갈 어머니의 목소리여. 인민이 당한 불행, 인민이 겪는 고생을 제일 큰 아픔으로 여기시며 오늘도 우리 원수님 인민을 위한 멸사복무의 길에 계시가니, 그날의 기적소리 오늘도 이 땅에 메아리로 울려와라.